안녕하십니까. 네, 더불어민주당의 대표로 나온 기호 1번 김진아 양입니다. 아니야. 네, 뭐야? 국민의힘 대표로 나온 저는 남북통일당 기호 1번. 여기는 지금 서울 중심에 있는 평양 7080 라이브입니다. 오늘 여기서는 남북한이 모여 앉아 통일의 노래를 불러드리겠습니다. 통일아 오너라. 안 오늘 오면 어디 가네? 죽여버리겠다. 여기서는 지금 노래 작사 작곡을 잘 하고 있는 김진아 양이 노래를 아주 그 자리에서 즉석 작곡합니다. 오솔길 덤불에. 이쁜데 뭐해? 아가씨 그냥 준비만 하다가 시간 다 가겠어. 아싸! 나는 아싸. 통모. 나는 좀. 너 몇 년도생이야? 언니하고 나하고 9년 차이네래? 야, 그 적하라 불러라 오늘부터 당장. 됐어! 왜 조카야 어떻게 적하지. 지나보고 적하라. 적하야 사랑해 알라브 해봐. 언니 네. 조카야 하면 내가 너무 야, 언니 우린 지금 언니 옷 입은 컬러감이나 이 스타일로 봐 언니 어. 내가 옷 입어서 언니부터 언니가 내 동생 같다. 아 그러게 말이야. 바꿔해봐라 당장 그거 너한 거. 자 가만있어 이거부터 우리 들어가야 돼 그러면. 이거 야 머리카락에 붙으면 안 된다. 배 안에다 넣어야 돼? 배를 해서 이렇게 뽑아라. 배 안에다 옷을 빼야 돼. 그래야 되지. 네. 일 없습니다. 빨리 찍어라. 일 없지 당연히. 야, 뭐 머리카락 따면 안 돼. 머리카락 안 닿게 했잖아. 영화야 부르라. 영아야 울지 마라 내가 달래줄게. 우리 지금 이거 되게 안 맞는 거 되게 이상한 거 알죠? 내가 이렇게 지고 있어야 된다니까. 아니야, 언니 이거 촌스러운 부분. 알았어. 니 잘났다. 여러분 안녕하십니까? 네, 개성한학의 김진아입니다. 오늘은 제가 정말 아름답고 우아하고 청신하고 단아한 단연 언니를 이렇게 모셨는데요. 아니 제가 단연 언니 하니까 되게 웃긴 거 있잖아요. 이제 저희가 오면서 막 되게 웃기면서 이런 말을 했는데 저보고 어떤 분께서 이러시더라고요. 어설길 덤불에 치마 끊어졌네. 어설길 덤불에 치마 퍽 찢어졌네. 소녀는 춤추듯이 집으로 달리네. 김매던 허미 자른 집어 던지고서 달려가는 처녀 맘 아무도 몰라. 달려가는 내 사랑은 당신뿐이다. 있어도 당신뿐이고
해봐봐. 다야. 아빠. 노래 좀 해봐봐. 싫어. 노래 해봐봐. 없어. 한 대 맞을래. 신화등문 面对不完美的自己，爱有什么资格逃避？既尝试着委屈，我也证明我爱你。 어메 그게 뭔 말인지는 몰라도 너무너무 예뻐요. 뭘 하고 계십니까? 어머머 이렇게 예쁜 아가씨가 여기서 지금 뭐 하고 계십니까? 요리하느라고 바쁩니다. 어머머머 뭐 이렇게 사장님이 요리를 직접 하고 계십니까? 그러니까 말이에요. 아 어머머 어머머머 어머 멸남쌈을 만듭니다. 어머 웰람쌈까지 어머 이러지 않으셔도 됩니다. 어머 우리 펑펑이 또 한 짝씩 먹고 왔습니다. 야 멋있다. 이게 직접 하는 거야 자기야? 하지 그럼 뭐 못하는 게 뭐지? 자기야? 남자 거시는 거. 야, 진짜야, 야. 저